지난번 순두부찌개가 너무 매워서 엄마가 화장실을 계속 갔대. 다이어트 돼서 좋은 거 아니야? 그럼 오늘은 명란을 이용해 부드러운 순두부찌개를 해줄게. 먼저 무와 대파를 먹기 좋게 썰어서 준비해줘. 다음으로 반합에 들기름을 두르고 물을 넣고 볶아주다가 물을 500ml 넣어주렴. 그리고 물이 끓어오르면 거품을 제거해주다가 코인 육수 하나를 넣어주고 명란을 가위로 잘라서 넣어줘. 이제 순두부를 넣고 칼로 듬성듬성 잘라주고 썰어놓은 대파와 마늘을 넣고 5분간 끓여주면 돼. 이건 자극적이지 않아서 엄마의 똥골을 보호할 수 있을 것 같아. 어서 먹어봐. 명란이랑 순두부랑 같이 먹으니 부드러운 감칠맛이 나서 엄마도 좋아할 것 같아.